果然此女子功夫甚好，若能收為帳下為將，豈不是為我大宋增加一臂之力麼？相爺啊！ 慢來！ 哦，原來你這隻老頭兒啊，佢就係愐龍招戰請來个救兵。喲，𠊎看你啊，就這般定定，為何愛三番兩次前來擾亂𠊎木口寨？今日，𠊎愛你兜行等上山，講等下山，看槍！ 穆桂英，你有無聽過分？ 穆桂英个名，敢係你喊个？ 哼，小小女流之輩，不與你一般見識，將這楊宗保喊出來！ 你發夢！楊宗保這下係𠊎木口寨个人，無𠊎个命令，誰都不准見下。 你！哼！𠊎講姑娘，大狂妄，出言不遜，欠端莊，刁蠻任性太無常。該果然啊，錯啊忙，毋使啊，忙啊！ 你真是可恨啊！無端啊，上來問，小人氣，反怪貴人欠禮儀，姑娘偏偏是無情義。係𠊎娘𠊎親也不義啊！ 那獻上紅啊龍，不得救，免出宗保萬事休。 你太歲頭上來動土，虎口啊挷啊，真是無啊！ 你真是目中無人看槍。不能殺！不能殺！小滿！ 宗保！ 宗保！不帥！ 佢係若个父帥啊！忒了啊，佢心頭打光光。橋，做險橋，做險。做你飛牌在山嶺啊，修沙羅夫是娘上是娘上。啟稟元帥，張寶回營。 傳。 遵命。元帥有令，擁張寶進城。 無可在上奏情事，回營見與父帥知。張寶，你係仰般回來个啊？ 係啊，係啊。 我在無可在，因穆桂英成了親，佢放我回來个啊。 哈？你係穆桂英个戰敗之將，佢仰肯嫁分你啊？𠊎毋相信啊！ 穆桂英見𠊎係宋朝大將，又知𠊎楊家世代，就係輔佐宋室个忠良，佢又不忍見上官百姓連累糟蹋，因此與我成了親，並願獻出紅龍木，以擇日後起破天門陣。 哈？你為禀明父帥，恁樣臨陣招親，招軍令啊，也該斬，也做毋得講，也做毋得講啊！ 哎，企過來，企過來，𠊎摎你講啊，雖然啊，係臨陣招親，毋過啊，係佢願意獻出个紅龍木个一個月了後啊，愛前去破陣，也係大功一件，仰般講做毋得啊？講得，講得！ 哎，你父帥个性情毋好，還講講毋得啦！ 哎，有你趙大叔，你盡量講，盡量講，講著啊，有𠊎在。 哎，講毋得啦， 講得， 講毋得啦， 講得啦， 講毋得啦。 你兜莫拖拖扯扯，講得，講毋得，我自己了結。 哦，哦，好，好，好。 參見父帥。 張寶。 啊，父帥。 𠊎問你，千帆押龍，為何不將了將令趕回，私走他無可在？ 這…… 啊，係佢兜兩位阿叔喊𠊎前去个。 你已必去，仰般能回營？ 至於在無可在，這…… 這有麼个？還不快講！ 這……啊，已在無可在招親，佢放𠊎回營个。 你在無可在招親，可有喪亡之意？ 無。 可有違父將令？ 這……還係無啊！ 大膽！奴才做事膽不小，臨陣招親話不要。啊！ 父帥，你聽𠊎解釋啊！ 若在菸門，吳士文斬！ 哎，𠊎就講咩，講毋得，講毋得，講毋得，你偏偏就愛講啊你！哎喲，係你喊佢講个，這下仰反倒轉來怪𠊎啊？嘿嘿，𠊎毋怪你啊，你就會來怪𠊎啊！哎，你看啊，這下仰結煞，小本𠊎分人辭頭仔啊！仰結煞啦？哎，真正啊，講真啊，嘿嘿，你看啊，大哥盡合意𠊎，無事个，有𠊎啊，你去講，囥𠊎个就好啦。好，囥你个啊！嘿嘿。啟稟元帥啊，該張寶啊，佢犯罪啊，理當處斬。毋過啊，念在𫣆俚兄弟啊講親，你就赦免張寶吧。 你這兩隻村夫，本帥吂有問你兜，張寶押糧，係你哪一隻喊佢去取項糧目个？ 係，係佢！ 到底係哪一隻？ 哎，𫣆俚共下喊佢去个啊！ 大膽村夫，無你兩人喊佢去，佢仰會犯了這條軍令？等斬了細个，正摎你兩儕算數！追！ 啊，忒咧，忒咧，𫣆俚分元帥逐出來！這下仰結煞正好啊！哎，你乜去請大軍來，仰到這下吂看著大軍啊？𠊎早就請了啊，係佢老人家行路慢趖趖，𠊎也無法啦。哎喲，這大軍仰還毋來啊？哦，大軍來咧，來咧！曉得。大軍到！ 耳聞母親到營中，對娘施禮恭參拜。 不用。 嘿，不用啊！ 請問娘親，到在此地所為何來？ 楊延昭啊！見娘親淚雙眉挑，莫不是為了宗保來怒惱。 宗保犯何律條，犯何錯？因何踏在菸門挨告到？ 娘親，你命他領兵巡查在營外，怎知他木瓜在上軍在背，因此上將他捆踏在帳外。問老娘，你斬宗保該不該？ 這，既然犯將令，論罪該斬。 來人！ 哎，斬不得！ 且慢！ 斬不得！ 且慢，且慢！ 且慢！ 延昭啊，看在宗保年幼無知，你就饒他一次吧。 娘親啊！娘親講佢還係年幼哩，且聽仔細稟告是講娘知，石敬瑭13歲，拜將登台官位去，秦甘羅12歲，身為太宰个地位，三國中名揚四海，是有數有13歲，身做水軍都督位，策兵火攻又計對，真貴消息曹兵80萬有餘。這全係父母所生个孩兒，非妖非怪非神鬼，難道宗保非胎生，係禽獸投胎个子兒？ 延昭啊！𠊎楊家保送揚四海，你父兄個個將良才，望保孫日後所分開，若孤行恐怕你回不及來。 娘親啊，昨日斬副將頭過在營外，娘親卻不把軍令來放開，今日斬宗保，娘卻將疑怪，楊延昭18年，決難更改。 你！罵聲延昭小奴才，愛斬宗保大不該，宗保楊家單傳代，怎樣送命來歸陰台？古人言辭對老娘，切情愛將不用算，你若不殺宗保兒，國軍打你來不效勞。 老娘，強訴孩兒不好。 你若係毋殺宗保，老身就拿命摎你拼！ 哎呀，大君，大君不可啊！ 哼！ 娘親啊！令不行，法不嚴，屢戰必敗啊！殺宗保，你歸家。法哎呀！尋詩情比若去，風霜已在啊！天照山，嗨！將寶劍取上。 遵命。再講情，所害無情之才呀！啊！ 千歲不可啊！ 袁紹，你！袁紹剛強，此事難解。保順卻順意，難撇不在，撇不在。 老大君啊，若倈仔个個性，你又毋係毋知，這下看你啊，愛保順你就難保佢，愛保佢啊，就難保順。 無奈你楊上風萬帆。無金金救不得𠊎个孫啊，𠊎孫啊！宗保，𠊎个孫啊！ 祖母！ 宗保！ 把賢王駕到！哎呀，大君啊，把賢王來了！ 賢王爺來了！大君！ 賢王，你來了！ 大君，我來了！這擺𠊎倒來定保宗保性命啊！ 那就有勞把賢王了。 大君請回。